Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းလင်းတင်ဆက်ပေးချင်တာကတော့စာရေးသူပညာရှင်ပါရေးသားထားတဲ့တရွာပြန်ချစ်သူဆိုတဲ့စိတ်ဝင်စားဖို့ရဇလန်အစားဆုံးကိုထောင်းလင်းတင်ဆက်ပြီးမှဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇလန်ကိုစားလိုက်ပါအောင်မေး။ကျမတော့ခိုင်ပါရှင်။နေမောင်းနေနဲ့တရွာသနာပါတဲ့အလုံးမှန်သမျှပေါက်မြောက်အောင်လို့စူးစမ်းဆောင်ရွက်လို့ရှိရာအခုလေပကြီးပညာနဲ့ပတ်သက်တဲ့ကိစ္စတွေကိုလက်လန်းမိသမျှလေ့လာရင်းနဲ့အခုခါအာရှပကြီးရဲ့အရင်မြင့်နေရာတစ်ခုပါဝင်တဲ့အိန္ဒိယကိုရောက်နေတဲ့ခိုက်ဖြစ်ပြီးသူအိန္ဒိယကိုရောက်နေခဲ့ဒီမှာ6လခန့်ကြာမြင့်နေပြီးအခုနေမောင်ရောက်ရှိနေတဲ့နေရာမှာအိန္ဒိယနိုင်ငံကလကတာမြို့ဖြစ်ပြီးကလကတ္တာကိုရောက်ရခြင်းအကြောင်းရင်းမှာသူနဲ့တည်ကျွမ်းခင်မင်းနဲ့အမီတာရဲ့ဖိတ်ခေါ်ခြင်းကြောင့်သာဖြစ်ပေတယ်။အမီတာဟာအိန္ဒိယလူမျိုးတစ်ဦးဖြစ်တော်လေမြမပြည်မှာမွေးဖွားကြည်ပင်းခဲ့ပြီးနေမောင်နဲ့တက္ကသိုလ်ကျောင်းသားဘဝကလေးကခင်မင်းရင်းနေခဲ့တဲ့သူ။အမီတာဟာဆိုရင်အိန္ဒိယလူမျိုးတစ်ဦးဖြစ်တော်လေမြမပြည်မှာမွေးဖွားကြည်ပင်းခဲ့ပြီးနေမောင်နဲ့တက္ကသိုလ်ကျောင်းသားဘဝကလေးကခင်မင်းရင်းနေခဲ့တဲ့သူ။အမီတာနဲ့ခင်မင်းရင်းနေခဲ့တဲ့အကြောင်းတွေထဲမှာပကြီးပညာကိုဝါသနာတူတဲ့အကြောင်းစားလေးတစ်ခုပါဝင်ဖြစ်ပြီးတယ်။နောက်ပိုင်းမှာတော့မိတ်ဆွေတွေထံမှတရင်ကြားရတယ်။အမီတာတို့မိသားစုမှာအိန္ဒိယကိုအပြေးပြန်သွားပြီဖြစ်ကြောင်းသိရတယ်။ဒလုံမင်းမပြောက်ပြောက်ရှိနေရကနေတုံးနေခန့်ကြတဲ့အချိန်မှာကလကတ္တာမှာအမီတာထည့်ပေးလိုက်တဲ့စာရစာနေမောင်စီကိုရောက်လာတယ်။စာအုပ်ဖွင့်ကြည့်တဲ့အခါမှာတော့တို့ကိုနေမောင်ခင်မင်းတရိယစွာနဲ့စာရေးလိုက်ပါတယ်။ကျွန်တော်တို့ချင်းမတွေ့ရပေမယ့်ကိုရီမောင်တို့တရင်တွေကိုတော့ကြားတန်းတလောက်ကြားနေရပါတယ်။ခမရကတော့အကြောင်းနေစဉ်ကလေးကဝါသနာတိုင်းစော်စားတဲ့အလုပ်တွေကိုဦးစားပေးပြီးလုပ်နေရလို့သိရပါတယ်။ကျွန်တော်ကတော့ခမရကိုပြောထားတဲ့အတိုင်းပကြီးပညာကိုပဲဒီဇိုင်းမမတ်လုပ်နေတာ။အခုဆိုရင်အိန္ဒိယပကြီးလောကမှာလူတည်များတဲ့ကျေးစားပကြီးတရားတရားဘဝကိုရောက်နေပြီ။အခုဒီစာရေးနေရတာတခြားမဟုတ်ပါဘူး။ခမရကိုအိန္ဒိယကိုအလဲလာဖို့ဖိတ်ခေါ်ခြင်းလို့အခုအိန္ဒိယမှာပကြီးပြပွဲတွေကျင်းပဖို့ပြင်ဆင်နေတယ်။ပကြီးစရာတော်တော်များများကတော့ဒီပြပွဲမှာဝင်ရောက်ဆင်နွှဲဖို့အစွမ်းကုန်စူးစမ်းနေကြတာပေါ့ဗျ။အဲ့ဒီထဲမှာကျွန်တော်လည်းအပါဝင်ပေါ့။အဲ့ဒါအဲ့လိုပွဲမျိုးမှာခမရကိုလည်းပါဝင်ရှင်ပြိုင်စေချင်တယ်။ဘာလို့လဲဆိုရင်ခမရကလူတယောက်ရဲ့အစ္စရာတရံကိုပေါ်လွင်အောင်ရေးတဲ့နေရာမှာတုံးနေလို့ပဲ။ဒီတော့ခမရအနေနဲ့ဘဟုသုတနဲ့အတွေ့အကြုံလေးရခမရဝါသနာပါတဲ့အမှုပညာကိုလည်းအစမ်းပြခွင့်ရမယ်လို့လာစေအောင်လာပေးစေချင်တယ်။ကလကတ္တာရောက်ရင်ခမရအနေနဲ့အေးအေးဆေးဆေးပကြီးစဲမိုင်တဲ့နေရာမျိုးလေးစီစဉ်ပေးပါမယ်။ခင်မင်းတရိယစွာဖြင့်အမီတာကလကတာမြို့အိန္ဒိယပြည်မိမောက်မှာကျောင်းနေပတ်ငယ်ချင်းလေးဖြင့်အမှုပညာဝါသနာပါတာချင်းလေးတူခဲ့တဲ့အမီတာထံမှစာရတာနဲ့ညားစွာဝမ်းမြောက်ဝမ်းသာဖြစ်သွားတယ်။ဒါကြောင့်အမီတာဖိတ်ကြားတဲ့အချိန်ကလကတာကိုသွားရန်ဆုံးဖြတ်ခဲ့ခြင်းဖြစ်ပြီးမိမောက်ရောက်သွားတဲ့အခါမှာအမီတာကဝမ်းမြောက်ဝမ်းသာနဲ့စိတ်ကြိုတယ်။ကိုနီမောင်ရောက်လာပြီ။ခမရရောက်လာတာကျွန်တော်ဖြင့်သိဝမ်းသာတာပဲ။ကျွန်တော်ကလည်းခမရနဲ့ပြန်တွေ့ရတာဝမ်းသာပါတယ်။တထက်ပကြီးပြပွဲကဘယ်လောက်လိုသေးလဲဗျ။ကြားထဲမှာအချိန်တလားလောက်တော့ရပါသေးတယ်။ဒီပွဲမျိုးကတော့လွန်မလွန်တဲ့နဲ့အခွင့်အရေးမျိုးပဲဗျ။ကလကတ္တာတွေမကဘူး။အိန္ဒိယတနိုင်ငံလုံးမှာရှိကြတဲ့ပကြီးစရာတွေအားလုံးလိုလိုပဲ။ဒီပွဲကဝင်ရရှင်ပြိုင်ကြဖို့အားခိတ်နေကြတာလေ။အစွမ်းကုန်စူးစမ်းကြည့်တာပေါ့ဗျ။ခမရရဲ့လက်စွမ်းလက်စဘယ်လောက်ရှိသလဲဆိုတာကျောင်းမကြီးကကျွန်တော်သိထားပြီးသားပဲ။ဝင်ပြိုင်လို့စုမရတော့လဲဘာကြီးလဲဗျ။အတွေ့အကြုံရတာပေါ့။ကျွန်တော်လည်းဒီလိုပဲစိတ်ကူးထားပါတယ်။တထက်ဘလို့ပုံစံမျိုးရေးမယ်လို့စိတ်ကူးထားတယ်လေဗျကျွန်တော်ကတော့ပုံတူပဲရေးပြီးတော့ပြင်ချင်တာပဲလေခင်ဗျားကလီယိုနာໂດဒါဗင်ချီလို့မိုနာလီဇာပကြီးကတစ်ချက်ထင်နေတယ်ကဘာကြောင်လှုပ်ဖို့စိတ်ကူးနေရလားတခြားဟာတွေကမမီးရင်ရှိရမယ်အမှုပညာနဲ့ပတ်သက်လာရင်တော့ကျွန်တော်ရဲ့ပကြီးပညာဟာဥရောပပကြီးပညာထက်တော့မနှိမ့်လာပါဘူးမှန်ပါတယ်မှန်ပါတယ်ကျွန်တော်တို့မြန်မာနိုင်ငံမှာလေကဘာအတိမတ်ပြုတ်နိုင်လာအောင်ကြောကြားခဲ့တဲ့ပကြီးဆရာကြီးတွေရှိခဲ့တယ်မဟုတ်ဘူးလားတလူစုကနေမောင်ကသူသိတဲ့အကြောင်းလေးကိုပြောပြလိုက်တော့တယ်။နေမောင်ကစပွဲပေါ်မှာချထားတဲ့ကော်ဖီခွက်ကိုယူပြီးတော့မောတောင်းလိုက်ပြီးပြန်ချထားလိုက်တယ်။ခမရပြောတဲ့အရေးချင်းတွေနဲ့ကိုက်ညီတဲ့ကိုဟန်ပြမင်တယောက်တော့ရှိတယ်။သူကကလကတ္တာတော့မဟုတ်ဘူး။နေရစရာမြင့်နဲ့မဝေးတဲ့ရွာကြီးတွေမှာနေတာ။သူ့နာမည်ကမာရီယာလို့ခေါ်တယ်။အသက်က20ဝန်းကျင်လောက်ရှိတယ်။ရုပ်ရည်ရောကိုလုံးကိုယ်တွေပါ။ဒါမှပြောစရာမရှိဘူး။နောက်ပြီးတော့ကိုဟန်ပြတဲ့နေရာမှာလေအတော်လေးကိုစိတ်ရှိတယ်။အခုလောက်အရေးချင်းရှိနေတဲ့ကိုဟန်ပြမယ်တရားကိုတခြားပကြေးဆရာတွေကလည်းသိကြမှာပေါ့အခုလောက်ဆိုရင်ခေါ်သွားလိုက်ရပေါ့ဒါလို့တော့မဟုတ်ဘူးဗျမာရီယာဆိုတဲ့မိန်းကလေးကတမျိုးပဲသူ့သဘောမကျရင်ငွေဘလောက်ပေးပြီးခေါ်လို့မရဘူးသူနဲ့အဆင်ပြေရင်တော့တိတ်တော်တဲ့ငွေကြေးပေးရုံနဲ့အလွယ်တကူလိုက်ပြီးတော့ကိုဟန်ပြပေးလို့ရှိရဲ့လေစိတ်ဝင်စားစရာပဲဗျကျွန်တော်မာရီယာနဲ့တွေ့ချင်တယ်ခင်ဗျလိုက်ဖို့ပေးပါလား
ขมิ้นตัวเจนี่สุนอไลปูบีอามาบอทวิเมตุเนตุเยขมายาวขบวารอขมิ้นกูรันจูซาลีเมโนยันในบ้านเชมาในยาวตามอดอกาตสีเนกะละกะจามิวจึงโอไลแลนเลเปจารีโดเรนอกจากนี้มารอมีดานเนมอดอกาเพียมางาอนาวแพแกงโอกูเกเรจะแพแกงโอยาวเจคาฮาราจาฮาราปูราริโกจอบเชเคบิโรจีดีแลมาจีไดดาวแพกูอูดีบิโรมาเกร ตัวตัวเมียยามากระลักกระจามอยู่เพียงอัตราแน่มาเวลาไปนิริศรามีแกเน่ไม่ได้มวยมาชีเกอเอริยวายเนี่ยเมียมาละว่ายาพิบิริชัวมาเชียงยาจีดียาพิบิโรตีเหตุวายดูเน่แต่ยาลาบาร์ยาจีดียาพิบิโรจะเนียยาบิโรเมียจีเดค่ะมาริยารุเน่มายาส่งไปมาชีเกเช่นเจดีจะทำมาในทางจังตียาเร่เอริโกยาวเดค่ะมาริยาเน่มาดูยาเวเน่แต่เวจีลาบิพิเจอพูจีเน่อพวาจีเนียกูตาดูยาเร่ แต่เราเนี่ยเอาสลังมากล้าลุ่มอยู่เรื่อยๆเพื่อต่อเลยอาตายิ่งก็ไม่ยอมโอเคอันยูยังอาตายิ่งอยู่เพื่อใจเลยเอเดรีมาเฮาลาเฮาไปเขมียาเดียลาจาราเลยปากใกล้สามยาชิลูบาเลยจันนรัวกล้ากระจายลาจาราวาจามาริยารู้เองเฮาไปตาลาเฮาไปมาริยาโกกูเห็นยามเอพี่เนี่ยต้องพิจารณาเรื่องโคราวาแต่เมียนิรศรามีการพามาหนีเลยตุสยาโยกิจิสิวตาบาร์เลยตัวเสียงก็เจนเซนิวลิลานิบาร์เลย ตัวเชียนี่เอาเปียบยานายมาลาเปียบยานายมาเลยแล้วแค่มาแค่นอตุเนเบตัสไซมาเลยทะลุสุกามาริยาเชียนี่อากูแลนยอไปไล่ลีดอเลยที่น่ามารอพูดจีเนอพวาจิโรเนียกูโนซาบีก้ากูมาทรักเคจารีนี่มาโนเนียมาตัวเรกูยาวตัวจ้าตัวเลยนี่ดีกูบังอัตรีมามาริยาชินีตะเลสรามติดที่เหตุว่าอาแคดรีนี่จ้าเซมาเวตัวเรื่องนี้เนียเนี่ยมันนี่มุ่ยมาชีเดกูบังจะคู่จึงงานนี้อันยูตมีเดียวทลายเลยฮะ พ่อมามาริยาทัวร์ลาบีอันนี้ก็ยาวเจ้าขามามาริยากะจะมาเอาเจ้าบุลาร์เอเธอริมยาลาเช่มามาเร่ทีนี้มาชีเอลูอเมริวาพยอนให้จ่าเชมาเย่เข้าไปอะไรจังไรล่ะเกจาราบากูเรียกว่านายมาเร่จะลบไปขอเอเดรนในยาวตากูจึงงูเวนตัวจารีเดอะมอบีซาจ่าเต้าจ่าบ่าวเช่จะแท้จะนารู้ยาวลาเมาจูเดนติลูมยาทัวร์ลาลาเข้าไปทับเพ่จะนารู้ป่าดวนลาจ่าเอสุราวยอตินีลาปอนอ ที่ตาเราดอดตีไปจันว่ามีมาพิยาลาลาวะนั่นไม่ยานีมังลูกคอยตัวจันว่ายังไม่สวยมีดาลูกคอยไปจะมาหน้าเมย์มาริยาบ้าไปเอ็งที่ยามาปจีพยาเวดคุชิลูว่าตนายาเชมจะยามลาเกลาบ้าจันว่าเจ้าปจีเสียที่เราดอมาเข้าเบาอะคูที่อยู่ลาเรียเวจักะมาริยาคูหันพยาเมย์เพียงงาจันลูจะมาเสียวจะกูจะกล้าลาไปร้องไห้ยันเอ็ดจะเจ้าสุดจะมาเรียเสียจะกูหันพยาไปบุจะมาเล็กขมาเรีย แต่ก็จะมากะกูหันใจให้ลูกกูลงนี่เลยสวยเมย์ลาคอยน้อยเลยมีชีบ่าวใส่ที่อะไรแต่เนี่ยเทมาไล่ไปเยอะเลยไปเลยชีเดพาไปพี่พี่ป้าพี่อะกูหลงจะนอนด้วยกูยิ่งไปถ่ายรถเจ้าสุดจะมาเลยทวิเมจะคุยกับมีพี่อะไรมีบ้างเช่นแต่ชาวเราไม่บ่าวอะกูมาเรียที่อยู่ร้านนี่ละไปรู้เจ้าเสียมอยู่เรื่อยๆนี่เลยสุราตีจันลูเสียไม่ได้มาพี่เกี่ยมาจะมาเสียเอาจะคุยเราตอบยังไม่จันเลยไม่ได้มาเลย เสียไปจีเรนี่มาแล้วในอีดาล่ะจะมาหกเส้นในอีบาดล่ะจะน้องเส้นในแบบยี่บาร์เลยอะไรทุกคนจีนเลยแต่แม่ยังลงในจีอาแท้อัตรีอิสระมาปอลาร์เลยแค่สามหมู่อายุในแบบจีเจเจทะลุสวยเนาะเสียไม่ได้มีกงอบพี่บีบาร์เลยจะมาที่อยู่ลานในแบบอีเวจักะเสียตะเคียนเสียเจ้าเสนีกูติงอยู่กูขนาดด้วยมาชีเลยนาดีลูกคอร์เรสซ่าอารีดูจะลาปาลาอุลูลายอับลิจันีราพี่บาร์เลยกูเห็นพี่อะไรเอลูเน่ นาทีสวาลิจะมุริกาพลุมยาตัสไนลูเลอนุพิญญาลงเงี้ยมาดมยาและเนปแผ่นดีดาแท้ใส่สวาอันเนปแผ่นดีดาเรียปูบิโรอนุพิญญามยาลิชิบาร์เอปจิกาตะเชโกแคนซามูมาบาเบเนสวยไทยอายุตัดแต่ชินิมาโปแคนซามูเนสัยอายุเทปิสวยมาอัตตาเวลามาโมพูลาเซียเข้าไปแต่ชามจิบาเนสังอาญาสุลาครีกากระมาโจเกเรลิโอนาร์โดดาวินชีมูนาลิซาปจิกาเยอพยมยานายอดีเบวอะคูที แซ่เสวยไปลุไม่ยานายละเอาอัตตาเวนิเกเรมาลาชูดาวจะคุณเอจะคุบยังจีได้อดีเบตมิวสีทันนี่ลุอะคูเชนที่จีนยาเชนวีอดีเบอแมงูอพีชาลุไม่ยานีละมอพูลายมาริยาพิโรห์แมมารีลิโอนาร์โดดาวินชีอามอนาลิซาปจิกาและเนมสเวเบเน่เสียอยู่ในสเวกิราบาเบแต่เกรอปจิการิยาอันยูตมิมยานาตชาถึงมอบาวลิโอนาร์โดดาวินชีเอมยานาบาเบเสียก้าวัฒนาเชนที่ยังลุสุบิเมปจีปัญญาอาจารย์ อตอนเลี้ยวน่าจะจวนจันทร์ในตู้สุราจะมาตีไปแต่คุณเราไม่เปียสิปัจจัยมาอันนี้ตั้มีนิยามเนียยามยินาบายเน่ป้าจ้ามาลุลิโอนาร์โดดาวินชีเอ็มยินาลุพยอนายาลี
ညနာအနေထားခြင်းတူဝီမေညလုံးမှာအတတ်ဝင်ရတဲ့ခန်းစားမှုကပကြေးဆရာရဲ့ခန်းစားမှုပဲဖြစ်တယ်။မန်တချက်ကိုရှိမှာထောင်းအာယုံစူးစိုက်ပြီးကြည့်လိုက်မယ်ဆိုရင်မန်နေရပြန်ထွက်လာတဲ့ပုံရိပ်အလင်းရောက်တစ်ခုလိုပါပဲ။မိုနာလီစာပကြေးကတစ်ခုလုံးမှာအတတ်ဝင်ရနေရနှစ်နေရရှိတယ်။ညလုံးနဲ့အပြုံအပြုံကအမျိုးသမီးရဲ့အပြုံဖြစ်ပေမယ့်ညလုံးမှာပေါ်နေတဲ့ခန်းစားမှုပုံရိပ်ပဲဖြစ်
mosei mui, sebe mui ni taji de kama, tumya nane tati ai tuni rau tui ai lu jabure. Tata, sasua me gungu we tamia bao me. Aku maria teni de yoga jensenuya, balu jensenurile. Nabriya go hab yare alone yo, balu sasamu shibatale. Tama lo ni de go hab yare aluga, anupinya lunga to kum hoba lasia. Hobare. Go hab yare ludiama, taniari ma bonza ni tama piangwene. Nanai donai janglu, ni da swa ni nai mudra, kana go jankai mudra, yoga jensenuya tago bubari. Delo soga ni mango shenle bio piali rore. Tanole petipinya watana balu lila kira ato jawabi. Goni maune maria rubio piari natano mabe. Gomti rai amyati shitibalaswa diarore. Delo amidaga pioli de. Nini baiti mabe. Maria wa tabare kosan viena. Nirisra kabama piangiri. Nino de sisa yangi piasini de. Nirisra mi elama. Chanson petiga de tekitu. La pa dente swane shini piori. Nima bati swaya dra a kanguro, hugli miagane mawidae niyama shidi, dita a kanta kangu, amidagasi san bili de. Nima nga bati swaya a kangu, dita dana swan binsene. Maria garo, tomaru danzen dore e ma shini bi, gohan bianya ate niroma, shaula ma piabi de. Manabai te mavi, Maria yaulabi. Oh, Maria yaulabi la, a drill da lava. Taitare taita nene no tatore dra kulobasia. Shabaribia. Pajang nao tara li, gane lara simi pilu la. Tegelu gane dua lara keke shi, jano ozubu lobi nai mari. Didwa mo bao siya yi, galagadama shi jare baji siya da chua. Jama galagadao yong ni men di jara ni, chachin yong la biro, guhan piya bibu la ngani jalu ba. Delu su yi, darota le umu ya thai jano dodo, ato liu gyan gao na bo no. Siya loko lam khan di de chi ma, daru la koin li, jama da bo jama le khan ma suro, asin pi jama pi ma ba. Ke, Jama bagaro asenten pibi, siya baga asenten pibi suyno, alok salu ya babi. Maria ga, dacha jangyariko singwen sahay mashi, alok dwa da, ayong susay mo shire dwa, ni maung le saka gu pia, pati sa ten suyen bian sen li dori. Siya, Jama balo uwe sa nyone guhan bia bi si jama dali. Maria ye kanaku alane, nyena ala poli anlu, guhan bia bi asen pi bari. Ni maung ni ne ayin ali, guhan bia meri ne pati yi suy ke puri, Jalu amikin yari dwa, saithema an oni miti. Adan jaro Maria ga awe sa lebi, apiengu bian tralari. Duma ga, baalwari apiu yang budan wisongu, jatate babiro tralari dwa, duma ye kanagu ujo se alarigu, adain tam nyaniya, ni maung nyana tubu dwalidi. Maria ga ro, balu ma tu jamu mishribi, ni maung niku shangla biro yeb yari. Jalu awe sa ne suyo yabi la siya, shababi. Siya, jama yi alaw piya siwu ngayen thara ma maho da. Jama yi alaw asemaan pohto bi me dhu suro, akku chinya sa bi, saitan cha jinae ma bi. Jalo di nye ne piyo ne piyo li ya, ni mao le lo sha toay se gu ten chou, Maria gu, ni do mi bo ane thane thang bi yan si khan bi, bachi sui jengu sa jeng li do re. Alaw naare chay ma Maria ga ni ya ma thala bi, saan da batate gu gu wo ma bachong tha bi ye na, ni mao ne piyo piyo shun shun min saka piyo su re. Baji yi swenni de a chen ka la dwe, baji gyan dwe ngu, Maria diyao ka lwe bi, ni du gu ma wengwe ma bi zi. Taka diyan lu a tari gu la bu bi de amita hu rao, a khen ne gu wengwe ma bi bi. Amita le baji tama a chen zi, a lai di zwa ni, eri a khen ngu ma weng bi. Baji ga gu yi swenni mu a dren ten bi de nyata nya ma ro, tu jang mu tuku gu sa ten dwi ya ri. Eri ni ya tong yam nyao dren ni. Baji swen ni a khen ni, tu e ni de a khen ma, a khen zin gen ni de dwa, Tepak kema lo sha tanwe gu, adain da janiya jen piti. Baji gane badu miya yang ni ba li lo dwi bi, gao bi ma shi de, tanane lene da mi gu yu, baji gane shi ya ba gu, ti pua biro ni ngā shao li de. Daga ba wa yao do, cha chen daga gu mpun di bi, na suin zi lai de. Tu ye suan ni de baji ga zhe shi ma tai ni de bong ye de ku gu, wudong an lemya lai de. Jo bi ta do li, Maria ye bong man da da man, say te ma alu lu di ni da.
อาจารย์จ่ายค่ะปัจจัยการใช้มาทันในเรื่องปงยิ่งแต่มาจะเพียบีเนี่ยวิวาพยากรตอนนี้เลยที่น้ามารอนิมังอ่ะแค่นี้ก็เปลี่ยนไปหลายปีแล้วไอ้แค่เสียสิ่งก็เปลี่ยนเลยเอรินเนียพูดว่าเอียบอกเปลี่ยนหลายทีได้แต่ตอนนี้เอ็มเปลี่ยนไปมาริยาเยอจังกูตาจุดจอนิมิลีโร่เลยทั้งโลกจุดจอนิเดียร์อาจารย์เนี่ยทำมาไม่กันเอ็มเปลี่ยนตอนนี้เลย เนเน่ใช่ใจเอี่ยวเจมิโอมาเข้าไปเปลี่ยนตัวนู้นตัวนี้ชินิซิเอ็มเอลลูเน่มาริยาโกเปียนจุยาร์เอ๋ฮะมาริยาบาล่ะเมื่อสักวันเลยที่นี่เอาเข้าที่เรามาเข้าล่ะเข้าไปปัจจัยก็หลายจีราบาเปลือมยังทะเลเปียบ่าวจะมาเยี่ยงเนี่ยกูหันงูยิ้มสวยท่าราโรเปียสยามชีบีเม่เนี่ยน้าบอกว่าแค่สามวันยิ้มท่าราโรพามามาจุยาร์เดียวเสียก็จะมากูหันเปียบีปัจจัยละจะป้องยัยท่าตัวอาลงจูนีบีเม่ ไอ้ยูจีเนตูเนตลมอยู่ยี่มาเราไม่เข้าเปล่าเนาะไม่เข้าเปล่าปัจจัยการเนตูเอาอยู่ยี่มาบ้างเนี่ยน้าบอกว่าแค่สามจะกูรอปีแต่ต่อมาอยู่ฉันทาราบ้างเสียบลูแค่สามจะมีอยู่ยี่สิบจันนาเลยเปล่าเสียเองจะน้องลูจีเนแค่สามมุมอยู่อ่ะแต่แม่น้องไม่เข้าปูทำไมไม่มาริยาโรลูบีไหนไม่รู้ใช่ไหมเปล่าแค่สามมุมอยู่เลยจะมาลองบอกว่าในเปียเนลวันส่วนนี้เดี๋ยวน้ามุยามอยู่ลูจีนะจะมากูหันเปียเนลูกลูบีกี่อ่ะเต้าจ้าบี เอริกาลาจะเช่าลงมาต้องสมุริอันยาจีเนจงดูกี่อะไรล้วนสุดจีกุยารูอัจฉริยะเป็นแบบเดียวกันซาราลูอันยาอีเวทับิเมซีอาเปียวเนคันซาจะมีรถจะข้ามมาจ้างเก็บบุตรูปัตุวามาเลยมาต้องสู้เก็บูจะน้องเปียวหลังลูกปีไหนมาไม่ไหลจะมาโจซาปีบ้าไหมป้าเจ้าเลยสุรจะมาเลยจะเลือกทุลุสันสังเกตสามยูริโอเซเหมือนสามุชิบาร์เลยซีอาบัจจิกาอสังตะแค่นี้จะมาลูกปีบ้าไหม มีมามาไอพี่อย่างมาเปียโนลาเลยค่ะไอแม่จังหัวจุยจอนิมิลีโรเลยเอรินเนียก็ไอพี่อย่างโจซาตัวเลยไม่ยากเลยด้วยเอเวสซาเลยฮุกลีมีแกมเปิลก็ฉลาดเกลีโรเลยนอกจากนี้มันเอาไปใช้มาไปไอเชี่ยมาโมโตกาจะเซียแต่งหัวใจเลยแต่เซียเด็กข้ามาไม่จุยบุตรีเลยลูต้องอยากกูจุยเลยเด็กพักแค่สัญญาชีจารุบาลีเจ้าตัวปัจจัยสี่อะไรบ้างเว้ยจะแทบไม่สุยาไม่มาปียาลาเลยปัจจัยสี่เดียวมาเข้าละเข้าไป ฉันนั่นเองนี่มังลูกเข้ามาเลยปัจจัยเราก็มารอที่นี่ไม่เอาเต็มที่ไม่ตื่นเลยเนี่ยในเมื่อเราไม่จ้างคณะเจ้าหนี้ตลอดชีวิตเลยฉันว่าพี่ยาเชนเส้นเอามาเข้าเปล่าที่ยังไม่สวยที่เอาการพิจารณ์เนี่ยว่าจะนายยาปัจจัยพี่เอาไปเหมือนบุญยาวลาลาบ้าบ้าไม่พี่เชื่อเปล่าเลยปัจจัยพี่ยาวเช็คเงินยันนู่นเรื่องลูกเจ้าคุณรู้ตัวยาเราหันตาไปเจ้าเนี่ยไม่อยากอุจจาระเจ้าลูกเขาเลยที่กำลังจะมาเป็นนี่ลาบ้าคุณลาลาบ้าแค่สัญญาชี
เจ้าตัวตัวนี้ปัจจัยสวยบุเพียงแสนท้าพิโรมาตัวพิโรแล้วมาแข่งบุเพียงนี่เลยตัวนี้เลวๆว่าอะไรต้องเสียเงินผูกกรรมอะไรเปล่าไปเลือกเสียเงินสามอยู่เลยมาริยาก็ย้อนหลังกันแล้วใส่ท่ารถเต็มมาหมดปัจจัยสวยงามท้าพิโรแต่ว่าเดี๋ยวยาวตัวมาท้าพิโรตัวรามอยู่รู้แล้วว่ามาลารู้รามอยู่เลวเลยสิเลยตัวงามไม่สวยเลยยาวว่ามาตีเจ้ามวยเปล่าไปเลือกเสียมาเลือกพิโรมาเปล่าไปเลือกตัวมีมาไม่ตีรับเปล่าเปล่าอะคู่เป้มาเลยตัวยาวว่
ตัวนี้ได้ยามาเลยไม่ชิวแต่ถ้าตัวเป็นมานี่อะไรเปล่าตัวยังเล็กสั่นเลยเนี่ยแต่สิ่งเหล่าเปลี่ยนไปเปล่าอันนั้นบุรุษก็ไม่รู้เปล่าแต่ว่าที่มาตาอันเล่าใจนี่มายาวหลาระบ้าตัวนี้ได้ยามาเลยไม่ชิวแต่ถ้าตัวเป็นมานี่อะไรเปล่าตัวยังเล็กสั่นเลยเนี่ยแต่สิ่งเหล่าเปลี่ยนไปเปล่าอันนั้นบุรุษก็ไม่รู้เปล่าแต่ว่าที่มาตาอันเล่าใจนี่มายาวหลาระบ้าตัวนี้ได้ยามาเลยไม่ชิวแต่ถ้าตัวเป็นมานี่อะไรเปล่าตัว
อุ้งสบู่จะรู้เพลียยาสวาสิบยันละเจ็ดเชตัวเฮนี่เปลี่ยนตัวจากลีโรเร่อาจารย์จ่ายค่ะถ้าเข้าแต่จ่ายด้วยถ้าตัวไปรอถ้าเข้าไปไล่เด็กขามามาริยาโกตุยารีปาจิอาเลเซียถ้าพ่อแม่ไม่เบาอุ้งสบู่จะรู้เซมิชาโลจิอาล่ะตัวเปลี่ยนตัวจากบ้าบีตัวรู้ล่ะเราไม่ตีนี่เลยเข้าล่ะตีบ่ายตัวก็ถอดตัวไปรอตัวเวียดออกมาจะมาเว้นล่ะรับว่าตัวไม่เอาด้วยบุจูซานี่จ่ายจะมาเราตัวเนี่ยไม่ด้วยจะมาอู มาด้วยอย่างไรสั่งนี่มาไปเลยพระเจ้ามาด้วยจริงอะไรตัวอาปจีเสียลูกสาวไม่อนุพิญญาตมาเสด็จมาเข้าใจอูอนุพิญญาการเนเน่เนเน่เวียนยามยาวโจซาเจนิจารีนับไปย้อนตัวก็จะมาเอาเราต้องชาบุนี่มิวมิวเน่โจซาเนจารีตัวมาเอาไว้เล็กแค่งูเวนตัวปีนาวอาจารย์จารีค่ะเอาไว้เล็กไปย้อนเปลี่ยนทลายปจีการนี่ก็ยาวเด็กค่ะแต่เช่นจีไปย้อนไม่ได้ไปย้อนมาลาเซีย
เดี๋ยวนี้สวยเนาะใส่แต่งจานแล้วเศร้าตลอดยาบาบีอาจจะไปหาแต่งจานในโรงแรมไม่ได้ละมาหอบเบาเสียเองแต่เดี๋ยวเราไปจีกับพี่เราไม่สวยยันหน้ามือยาขันซ่าจะพบจะมาลูบี้เรามาบ่เนาะมีมางะยาสวัสดิ์ไทยแลนด์ตัวลีเดอริจะกามายากาเอเมทียาพี่เกเรจะกาทารุไม่เอาไปลูตินี่อะไรตีอาโปเสียเนจะมาเนี่ยยาเอเมจูรุมาเคจาราเบเอเมเมเดสุระวุ่นยันจะดูเกจาราเบลีโอพูละวุ่นยันสุระ ลุยเอ็ดเวนสิเพสโรเดียวเบียวเจเนสกาวเดียวกาตินีราปัญญาสันเดลิสยาเอมาริอาเมียโรลีโกเทนท่าจะตามมาปูบิโอเลวเวสันเจเรเมกลิเดียเบเมเนตรีปิมาเบสันเจเรจางเนียวติกุยาโรเดจารีอาตะเกโรสันเดเจเรมาเฮาเปาจะมาเฮเซียตะเคนวิโซเอคานาโกโกตเนียมาทากเกบีวุ่นเยนุยาด้วยเจเนตุเรตัวด้วยจาราเบียวเจเนสกาวิเลเบียวเกจาริจะมาว่าเอเมเทมาเบจุยบิโรเบียวเจนาเบียวนายจาราสโร แต่ดอกมาทุ่งซาลาตีบ่าวเสียมาปูบานเสียเสียเอปจิกาอภิเทตโตเมสุยเสียอโลชิเดคันซาจามิวจะมาลูบีบ่าวไหมพลูลูบีมาเลยอะไรอ่ะรอเฉิงจะมาไปพลูลูบลิมเลสุราเสียตีมาปอจะลูบย้อนลีอานิมาเลยบามาสับปีรอมเมดาราเบทีน่ามาริยากาตัวโลชิเดปงซาได้ปงซาปียาบีบีนิมาวะปจิกาโกและซาตานายาตัวโจซาเยสุยลีโรเร ปจิกาและซาเตียนเตียนี่ตาจันโอเรชิมาอเมดายาวลาเร่คนในเมืองนี้เนี่ยปจิกาเชนิโอปลุเลียบีบาร์เอ้อคุณที่เราพาใครเข้ามาไม่ใช่ดิวขณะการก้าวหน้าบอบยามาริยาเนี่ยอเซนพีเอลาบีบาร์เอ้อคุณที่เราพาใครเข้ามาไม่ใช่ดิวขณะการก้าวหน้าบอบยามาริยาก็คือลูกเสฉิและเชนเอกูฮันบีบาร์เอ้อตอนนี้อยู่ชาเลียบีจันโอเนี่ยเราอเซนพีบาร์เอ้อคนที่เราที่เราไปเจอสิ่งเหล่านี้ได้ดิปตุเรียนอะไรบีบาร์เก็บสารสิโลเลเล่อุ้งสบู่จอลูรอบยอราเบ มาริยาเนี่ยด้วยบุษบุญลาจาระทำให้แม่ตุเนรอดด้วยมันตัวเจ้าโอ้ที่บีที่บีที่ลูกเรียกจังก็เราเก่งงานดีเลยที่ลูกว่าปัจจัยธรรมะเสียเสียต่อมาเข้าเบาปัจจัยอนุพยัญญาลงงานเนี่ยสีว่าชาเนี่ยลูกเดียวเพลุสุวารอกระลักกระจามาตุเนรกูว่าปัจจัยพยาแก่หน่วยชีเลยอาจารย์ลูกชาตานี่วิสุวารอจะใช่คำย้ายได้ปัจจัยเก่าอย่างวันจีตัวที่ละปัจจัยเบาจีเมสุยเนี่ยมันพยาเต็มอบยาที่ลูกว่าเสียชาเอลูกมีมาเข้าปูตุลงงานชาตาเมสุยบามาเข้า ตัวเจ้าหัวยาเมสุยบามาโซลลี่ชีเอลูซามิโอเบะอะคุมาริยาคับยูกันในพิเศษตัวกันแล้วน่าลำคาโมแต่ช้าหลายขมยาลูกุลและแคมปิโอลูกเป็นมีราสโรแต่ปีนี้เจน่าแม่ผมชิวเลยถ้ากะมาริยาเนี่ยทัศน์เนี่ยลูกเพ่อเอ็มดายเอ้ยเราต้องมาสู้ยาบ่าวถ้าเป็นแม่เลยตัวที่สุราเราปูเอ็มชิวมาเข้าละขมยาเย็นเนี่ยปัจจัยกับยาเวมียามาเจ้ใส่ชาลูมียาบ่าวอะคุเราตัวที่เป็นยาเจสุดจะมาเลยจะเลือกยาสูบีเอ็มดายเปลี่ยนตัวลีโรเลย นี่มาเลยน้าไปยังดีมาอภิเงาเต็มทวดดอกไปเนี่ยปัจจัยการเปลี่ยนโลกก็ยุ่งสายไปอย่างยิ่งสวยงามน่าสงบีซีเรสเซงอยู่ยาวเขี้ยบีเคปัจจัยการยิ่งสวยงามรอบีบ่าวีมันเป็นเดียร์ยันหน้าบ่มากูรู้ใจเนี่ยแค่จะจัดวิเทปีบีสวยเนาะอารมณ์และสัตว์ตาบ่าวีไม่รู้ไปไหนมาเมล่ะจะมาเล่าบีบ่าวีแต่รู้สวยเนาะมันเป็นเดียร์มันน่าสงสารยาวลากีบ่ากูเส้นเต็มเปลี่ยนไปอย่างสั่งลีบ่าวี จะลบย้อนสูบีมาริยาจะลบอาการวิริโกเช่นไปแล้วยาชูบีรับยันตัวเลยตัวมาเปลี่ยนกันนี่มาชีวินี่เรียบเนื้อเลี้ยงเนี่ยจิตวิญญาณนิมาวนามะน้ำเลนในอัมพีตัวเลยเอริอจิฮะอดีตแม่พ่อยังแค่เคเรอจิมิโอพี่เบย์นอกจากนี้มาปัจจัยเก่าและสัตว์เต่าเรามาพิจารณาเอรินียากะกังสวรามาเอมิโอเกเบย์มันน่าโมเลนานี่ปัจจัยการจึงเอาไว้เปลี่ยนเสียชีวิตเราสันเต็มยังอามาริยาลากุสังนี่ดี ตัวต่อมาริยาก็รอมันน่าไปเฉิงกงตัวที่ยำลาบีนี่แหละมาเลยมาริยาก็ป้อมลาบีอุ้งสบู่จอบยอดตาตลอดมิวมาริยาก็อารมณ์ตะคุกุกุอภิตาอามาลูเพนิตรีบจะได้ดูสุราอันนั้นเช่นเดียวกับลาลูเลตรีมีเดใส่เทมาเลยสนุสนาพี่มีเดปัจจัยการชีมาปัจจัยยิ่งสวยงามเปรี้ยวสีอสงเลนชาทาปิโรมากูหันพี่ไปเมื่อตัวยำลาไอ้ตัวอคัดจุนีเดอันยิ่งมิวจุดจอยเนี่ยเฉิงอาจจะพี่กงตัวเลยแต่ทำไมรอ อันนี้ถ้ากูฟังสักคอมาริอาชี้เด่นในยากูไล่ตัวเห็นสิกูไล่ตีเดนอกจากมาเอริอาจารย์สิกูเล่าชวนไล่ดาวแต่เว้นจะมาอามาอีดูแต่ไล่เชียงดอมาถ้าก้าเข้าแต่โบราณเลยจะในกองสิเทมาไม่เจอไม่จานี่เดด้วยสิเป็นลูกแบบเชียงนี่เดจิสิเป็นแบบเชียงนี่เดจิมาถ้าก้าเข้าแต่จานี่ด้วยยาสวาสิเนตัวเลยถ้าเจ้าเนียมาลีแลนสวาท่าตาเบียนะถ้าก้ากูพูนไปไล่จิถ้าก้าพ่อว่ามาเย็นนี่ตัวกูมีเนค่ะ เนื้อสีก็มีอยู่จริงในร่างผิวตัวเรตุ่มยองเล่นนี่เรียกมาริยาตาผิวไปเรมาริยาเวสันลาเรอเวสันริจาวปูบิโรเอลยาเรโกฮันจ้าเซนเวสันเนปาลวาเรอเวสันริเชจีเปีย
ตะโกนลงมาเลยชีวิตก็เสียชีวิตสูญเลยนะถ้าเจ้าป้าลาเรอเวสาริกาอาตาเนกันเนบีเลวัยเทอลาเรมาเลยอาเทนตาปนีเลยไปลบเชลาราเลยจะมาเอาตัวเปียบมาไหมอะคุณเอาเอเนกุเวมิอาเซียวเบียนตาตะก้าวไปทางไหนบ้างเสียเมื่อมาเอาเวเลเซียมาเปล่าล่ะจะมาเอาที่มาชีเรอเวสาตะคุกุเลทาบ้าล่ะมาริยาก็อาเนสวาเปียงเปียบิโยกาวขาดยาเลยทีน่า กางกับยังไรสิจะเป็นมาตรวจแค่ไหนยี่สิบปีก็จะมีแบบเปลี่ยวจากตัวเลยไปลบเชื่อเราเลยเปลี่ยวเบาจะมาไม่ได้ขนาดเสียสิวทลายเนี่ยจะมาสิลายมอดก้าเนี่ยเที่ยวทุจริตตัวเกย์ก้าวมาไปเรื่อยๆจะโดนยาเราตีตัวจ่ายจะมาเราแกงก้าวทำมาลูกอัตบีอันนี้ก็ล้มยาวขี้ยาละทำไมไม่เนี่ยเที่ยวมาอัจฉริยะจะเอาในเกียบีอัตบีอยู่ยาวตัวลูกอ่ะคู่จริงยาวตัวมาเสียสิวยาวแล้วไหนนะวะจะมาเอาคนเราไปบ้าชาวบ้านมาเรียย์ ดาวมันจะมาลูบเอาเมื่อกูรู้อัตบีอันนี้ก็ล้มยาวแล้วเราไปวันต่อลาบีจะมาเราจะลูบเพี้ยแค่เราจีนนี่มีเลยพระเจ้าเลยแต่เจ้าเดียร์เนี่ยดุกี้ใหญ่เลยจะมาเมียเสียชีมาเลยมาชุ่มล้านเนี่ยตีตัวใจลูบอยู่ดุกี้ใหญ่ตัวเดียร์ดุกี้ตีกันนี่ใช่ไหมลูบว่ากูเป็นลาดาวเข้าเมืองดุกี้ใหญ่ตัวเล็กสุราวาดุกี้ใหญ่ตัวเดียร์คุณลูบตีตัวเลยค่ะลูบว่ากูเข้าเมืองดุกี้ใหญ่เพี้ยเดียวเพียงเลยแต่ได้จะมาตีจ้าไปส
ตัวมาหามีมาวนี่ก็ชอบลาบีเชื่อใจทารีปัจจิกาโกงี้จริงเลย ปัจจิกาอรอบไปตัวมาบีมาริยาเอเซเทมาเนตามูชิเอลาชิบาเอเซียชิทาเอลยากาตะเกโกอะตะเวนลาบาเรดิปัจจิกาออบยาเวเจเมซุยมูจาอเมมูยาเมลุจะมาเทมาเรอะคุโลปัจจิกาปีเดเทกุนีปีราเมโอเจซุนยาอิเทมาเรมาริยามาริยากาอะตันจาวญัยตะเนปิรอมาลวนเซียกาวนาเรสะกาตะคงโกเปียวไลเดปัจจิกาปีตัวบีซุรอเซียเนจะมารุนาวทะมะตุ่ยไนจาโรปอโน ကိုမင်းကိုအမြင်နဲ့တရားနေမှာပါမာရီယာမိမောင်းနေနဲ့သူမအမှုရာကိုကြည့်ရုံနဲ့ညီတိလိုအပ်ချက်မျိုးရှိတယ်ဆိုတာမသိနိုင်စေကမှုဆွဲဆောင်မှုအားကောင်းလာတဲ့ညွံ့ညွံ့ဝံအခြေရေကြောင့်ထိန်ချုပ်ထားတဲ့စိတ်ကိုဖြေလျှော်လိုက်တယ်။တခဏချင်းမှာပင်မာရီယာအနည်းကိုရောက်သွားပြီးအာယောနေတဲ့အမှုရာနဲ့ယနေ့သူသူမရဲ့ကိုလေးကိုဆွဲယူကာတင်းတင်းဖတ်ထားလိုက်တယ်။မာရီယာကလည်းလုံးဝရုံးဖဲ့ခြင်းမ
อาเชียเนนเมดวิงโอยาวชีตวันลีโรเรอาเชียอายาอาลงโออุปยาขับอยู่ในเนียเวนพิบยาหนีมาในเนียมีเดจังยากุมาจุดดอสเซนซามลีโรเรเชิงเวเนมายามลีเดมาริยาโกลิโกโจวิพกาเนนาบอกุอันนั้นมุยาชาไลเดเอริอันนั้นฮะแต่ไม่ไหนเสียกาลังเอาลุสวยแม่สีเดชูเมเนอันนั้นเชตโลตโรนิอัลตัวนอกสันนั่งเล็บเชคเคลีโรเร แน่ๆใช่ใช่เอ็มว่าจานี่ยามาส่วนใหญ่เนี่ยจะก้าวแต่จารามาเปียโนลาเร่แล้วมาในกูจีไรด์มันน่าเสียนายจอนเอวีเนี่ยจะยาลงเอเยียบเจคเคเรดะก้าวในมามือเวน่าจีเล่ชินีบีจะก้าวว่าป้ามาเย็นเย็ดตัวอเมดาเนี่ยน่ามาก้าวลาบีป้าพี่ตาเล่อเมดาพี่ว่ามาเราเสียมก้าวเสียไปกูนี่มามาริยาเดียวดอตีส่งตัวมาบีฮะไปรู้งาตีอะไรไปรู้พี่บีว่าตีอะไรมันนี่ยามันน่าไปมาเว ตัวโจโบโลเบนี่เนี่ยมอดก้าเปรย์เป้าเดลูปโยรันเนี่ยเที่ยวทุ่งจ่าตัวไหนจ้าเปียงปอมลาโรบ่าวไตรบาร์โรตะก้าพ่วยมีคงสนามยาลูอัตบียาลอตัวเร่ตัวเดียวเท่ก้าวออกไปตัวเร่เกมให้ถึงมือชิโร่บ่เปียเปย์เชนแล้วก็พี่ตาเร่มันจะไปขมยาสีลานี่จ้าใช่ไหมเว็บเชตัวเราเว่มันนี่อัตุยอมลางมาลาลาเร่ฮะเปย์เชนก็ลาลาเร่เนี่ยอัตโตมามาเยาลาลาตัวเยาลาโกลงยีริสูเชนี่อัตุยายเร่ติดใจลูลาเปีย เตจาวารีตัวมาตัวเสบาวีมันนี่อาปจิการและซาตาโพดตัวยาวลาบีกูเห็นพี่อาบีตัวเกลี่ยมาพี่นายมูมาริยาเยาวลาสุราเป็นนี่เนี่ยมาพี่นายมูตัวเตตัวราเตจาตัวบีพี่นี่เดียบาดวารีมอดอกาบาอาซาหน้าเปียวตัวมารอจุ่มมาบาดวารีตุขมียาปลุกมาอาตาชนายเสียชิโรมาเลยพี่ขมียาตัวเสมาเก้ามาอุกนิมาแต่ถ้ายี่นี่เดียปจิการอยู่และซาตาตัวบีลาพี่ตัวบาบีมาริยาเตส่งเนี่ยเกี่ยว ไปเลยดีอ่ะเตยพี่เราไม่เต็งอาเจ้ามาดูดัสซาพี่ตามเอาไปเนี่ยจะไม่ลุกจากลาสุราอาเตยใส่ทรงจะมีเนี่ยในใจ
ตะเกลอปะเลยตุยขะมะสีลาเมยเลยอะมันได้นาเปาะเปียงไล่ปอเปียตะชะมาริยาตีเยสุราตะเกเบล่าอะมีตาอะมันมาเวกูนี่มาเวเฉดดาอะรอมะเนียมะเนอะเฉยไมเมดาใบแม้จันวะดิกะนี่มะเนอะไปมาตีหาราสุรอติเตจินขะมะสีลาเกดาดิกะนี่มะเนอะไปทุ่ดะตะเถนซ่าอีมาราตูจ้องปาลาลาโยปอตูเตดอบิสุราจันวะรอมะยงจีไนละอ๋อผิดนี่บีเปียอะมันมาเวยาบ้าจ้องจันวะมะหุ่ดะสกาลิเปียวเนียมาเล ตัวเตยตัวนั้นจันโอเลตเกี่ยวเสียงกามูจะแท้ยารุงาตัวยาวลายสุราอแม่มาเวลากูนี่มาอแม่มาเวตัวเด็กยาวลาลูตาจันโอปจีก้าวอภิเษกยิ้มสวยในเกล้าปอขมยาเปียวลูตายังว่าเลยจันโอรอบลูมามีอยู่ในอ่างเช่นนี้บีบยาจันโอเนี่ยวิญญาณลูกาเนี่ยปัตตาบีรอเตยบีรอมาตีลาตีบ่าวถ้าเป็นแม่ย่าอยากลาลาโรมาริยาอยู่วิญญาณแม่เพื่อมาตีจ้าวไปตัวเสียงสวยนั้นมุดเข้าจ้าขมยาสิวยาวลาบีรอ ตัวประตูตั้งไล่ด่าเลยอเมริกาอะคุณละล้อเสียมาหรอเปล่าเลยตุยอะอเมื่อพูดไปแล้วสงสารในใจเราสุรอที่ได้จะจำมาตีอาเดียวจะน้องเทียนพิวามะส่วนอุ้งสบู่จะรู้เลชั่นพิมพ์ไม่รู้ชนะไปตัวนี้อะเปล่าอย่างยุ่งยากสักสิโลยังยังสั่งสั่งตั้งไล่จ่าเลยอุ้งสบู่จะสุรเลือดเย็นจังงูจะน้องกังกังตีเลยที่รู้ว่าอาจารย์เสียอาจารย์จีเลือดเย็นเพียบตัวตัวท้าทายเลยมันน่ารู้จักปุ๊บอะคุณเราได้ไปจีบยาวไว้มาเอาเงี้ย ไปจีนแล้วก็ด้วยอ๋อแต่ชาจูมีดีด้วยป่ะแต่ได้ด่าตะคุดียานายไม่สุราตัวตีเลยแต่เจ้ามาริยาโกอต้องชาบูนิมิโอจงเนจูซาชาวิเมมาริยาก็เล่ามาแข่งกิวแต่ไม่มาริยาก็แต่ชาหลายขมยาวจ้าหรอสิบาลละปานในเล่าเป็นยาตีหรอจีนน่ะมามาหูดาหรอตีจ้าลาไปเลยจ้าหรอเปล่าอนุญาตยาเล่าสุราแกงแกงเชียสนาเวมหูฟูลาอุ้งสบู่จ้าลูลูอาจารย์โยตรีนี่มามาปูเป็นนี่เนี่ยมาสู้ขมยาเอาเมียนตัวมาหรอลูลาจ้ามามาปูเลย อาจารย์แต่ชาเขาหน้าชาพี่เพียงลูมาริยาก็เล่าจันตตะลาลูรามาเศรษฐีหาเทมิดีอเมริกาตัวเหตุเทมิจะกูพยอนนี่สิอพยันบ้ามาแต่เนสายาวตัวเหยอดันใจด้วยแรงขอบีแต่เนสาสาวเวยูกาพัจจิลายามาริยาแต่เรนปาลาเร่แกโซชาตัวกูหันพี่เมย์แต่เนสุเรกังเซนปาลาราอาจจะต้องเวียดาพบยาทั้งลีเดจันเอาเลสิมาเก้ามาอพยาขมิอาโรจะไปลงตัวเนื้อดูดูอาลูลูเคียสุโรปูบีโรคันซามาโป ตัวกูเห็นพี่เป็นแค่ปัจจัยการชินิตมีอารมณ์จันโอตัวเปลือมีอามาเลยพี่ปัจจัยการมาตัวยังวุ่นยันในปุ๊กกับพี่ว่าจันนี่แค่เรื่องนับพี่ว่าจันโอเลยตัวเล่าแต่แม่เนี่ยสิเนี่ยจีพี่ว่าสวยงามเอาเป็นเนี่ยอ่ะด้วยอายุสิเนี่ยแพงพี่ว่าสวยแค่ไหนสุดจะบอกยังทัดโลเทนจันนี่แค่มาอามาเมย์จันโอมาริยาเต้ตอนนี้มีสมบัติการเองตัวจีจันนี่พี่ตัวนี้จันโอมาโมโตกาปาลาราเป้จันโอไล่ปุ๊บพี่ว่าเมย์จะรู้เปล่ากันในยามตาโมโตกาเนี่ยมาท
ตัวเรียกเทมายอกิจิตัวว่าตัวใหญ่ชอบกิจิอ่ะตัวเรื่องก็มีน้องอภิญทลาปีรอสกับพี่เรียนเรื่องสุราเรื่องอ่ะมารียาสิโอลาจาร์เอเตอร์มาเข้าละเข้าไปยอกิจิมารียาเอเตอร์งูจ้าเก็บไปบีมาละจ้าเก็บไปบ้าบีตัวเดียวสิมาเก้ามาอูตัวนี้เนี่ยเป็นสามีอารมณ์จุลิมยาจังเกลิตละมาจ้ามาอูตัวเราไปยามีตาวันนี้อารมณ์เราไปตัวเก็บไปเลย แต่จริงๆแล้วสุราสั่งใจเรียร้องมาเข้าเบาปัตตุมาสูรักแค่ไหนปีอาเมย์อยากจะคุยเวลีแต่แกรอมาเรียยังวิญญาณจะเนียมาชินีบาดีเลยจันนโรตุเนตุกุยยานัยมาเมล่าตุรักแค่เมย์สวยนะตุกุยยานัยมาเลยจันนโรจินียาเวลากี่ยามาละที่มาตุชิมนีบาวปัตตุมาเลนิจามาเข้าเบาแต่แกรอตุเนตุกุยเป็นเจเนสวยเนาะตุวิญญาณในเดชสัตว์ไปบาลีเมย์แต่ยังสิทธิ์กับพระกุฎาอาเซนเทมพันธาบีบา ก็มาบีจะน่าจู้จ้ามาบีทีนี้มารียาเห็นมีบ้านหน้าบ้านกูปาลาร์เองวิจิตรไปทักเก็บยานาวในยาวตาเปลี่ยงเงาจารีรอเร่มารียาเดินสองตัวที่มาจะไปแค่เหม็นจามยังเก็บบีเอริดไปด้วยอเมริกาโมโดกากูยูนิมาวตียาวเทมิวส์มาเอ็นจิชยาวตัวเก๋ปัจจัยกับพี่เวจิเนียไปมีอาตาลูโรเร่ใช่ไหมนิมาวชี้เนียกูอุสบุจารุจิตรโมโดกาเนียลาจามยานี อุ้ยสบู่จารุยังไงใช่ไหมเอเอซีซีมุยานี่มารียาเอเดินจ้าระจดูเลยเสียงมันก้าวมาอูมาซาเร่เมเตเน่ปัตโตลูตัวขมยานี่ตียังขมยานเจนซีไล่ตามมาเข้าละทัชทัตุเตตัวโนยิ่งละซาปจิกายอปีตัวเอล่าปีตัววาบีจีกวนเป็นเมสวยเนาะจีจมารีเดียแกเจนออกมาจีนปูบิโอเซนจีบาลีเมเจ้าคู่ละจะทักกิสามเอาเบากูนิมาวเนี่ยไปอยู่ดูเขาเล่าฉันรู้บ้าเจ้าว่าอุ้ยสบู่จอ กูนิมาวยิ่งทารีมารียาเอปองดูปจิกาเอาไว้ฉันรู้ฮึไม่ยังมาอู
ก็นี่มันต้องเล่นหวยจิ๋วไปบุอสินเดนชิบาร์เลยเจ้าตัวอเมริกาติงท่าจะรู้เวลาบ้าเปล่าเป้เป้ไม่ยามูแต่แกรู้ปีแกเจนเลยยังอยู่แต่เพจจะมาบ้าชาวมามาเข้าเป้าขมย่าจะรู้เปล่าเนี่ยขมย่าใช่ไหมยามนี่เลยอุ้ยจะรู้จ้าสวยหรือว่ากระลักกระจามาเปล่ารู้สามยูเนสระตีเอล่าอะไรวิ่งอาศัยเหมือนเจ้าขมย่าเจ้าตัวเจ้ากำลังมาตีดีลูกจะรู้จักกันไหมเจ้าตัวจะกำลังมีเปล่าเนี่ยวันนั้นบ้าแต่แกรู้ตาเนี่ยเราตีเมสตัวนั้น
ตัวเมียนาเนี่ยจะทิ้งไอ้ตัวนี้เราด้วยไอ้ลูกจ้าบุ๋ยเธอรู้เปล่าไรต่อรู้ไหมเหรอเปล่าเนี่ยลูกเนี่ยก็ชูชูช้าช้าเนี่ยเสกูดูแลยังเห็นเป็นใจยาอุ้ยสบู่จะว่าหาจ้าทลายจีจงรู้ด้วยจังมามาเลยแต่แกลูกเมียตัวเราจะมีเปล่าตัวเนาะเจ้าสิวโทรศัพท์สั่นเลยปะตัวเปล่าตัวเรามาหนีมามาเปลี่ยนเส้นเสียชีอะไรก็เปลี่ยนเส้นเลยด้วยอ่ะตอนนี้เนี่ยไปยาวตัวมาไม่กันเลยอีเปล่าตัวเลย แต่จ้าเนี่ยมาปจิกาท่าท่าเรื่องแค่ไหนมาแต่จ้าเนี่ยจะเป็นที่นี่มองอ่ะเนี่ยมาท่าเอ็งยังเอเทมาตั้งแต่ก่อนสั่งสิ่งใดเดี๋ยวปจิสวยเนี่ยแค่ไหนมามีเรื่องทอนทายด้วยเลี้ยงง่ายนี่เดี๋ยวปัจจามารอปจิกาคุยยาลาดูโลกทั้งหลายด่าขณะจารามาบ่ฮู้แมนตียาเร่อูกาว่ามาทอนทายเอเวสต้าเอาเพชรทั้งหลายเดี๋ยวมารียาตาเพียบไปเดี๋ยวมารียาเปียลาลาเลยเหรอมาอุตริยาลโลวันยังบัวนี่ลากี้อาบ่มาเหรอ อะคือประมาณนี้นี่เลยจะมาเปลี่ยวมามาตัวเบาเมาหนุ่ยเอาแค่เรื่องมิวบี้เองจีมาไปเดียวเท่านี้นี่ละปอกูเอรีเองจีจะเข้ายาแค่ตีเลยจะมาตีไปทวิเม่ทัดด้วยกูมาตาลุมาทัดด้วยละบ้ากูว่ามาริยาเอาเตยไปอยู่ทะเลยาละเบ้มาริยาเป็นบัวมิวเวยังอยากเช่นนี้มาไปเลยที่สกัดจ้าราวันท้าบาร์เองมาเอ้ทวิเม่เมาเนจจะมาเนียพ่อหาชาเนียบีมาเฮาละโอ้พ่อหาชาเนียบีเม่อะคือเราด้วยกูอยากเจอหน้าบ้าบีทวิเม่ ปจีพยาเวปีเองมาอ้อมยามาพิวพยานวารอปลุกเจ้ามาเลยมาริยาไล่ลากเก็บโอ้จะมากะวุ่นยังบัวยังนี่รอเชี่ยจามีจ่าไล่ลุ่มยานายมูโอ้ไอ้ลูกสวยเลยมาริยาเชี่ยยามาเวกูนี่รอเมย์จะเลือกพี่กะมาริยาเอ็กโกลีกูดูยิ่งพัฒนาเลยยามาริยากาเล็บยังพัฒนาเลยเด้มาริยาฮะวุ่นยังบัวลาเรตัสวารีตัวยังที่ดูอยู่ยาลุดยาวได้มาเวลามาริยาตีเรศราตะเกียวเขาเยล่ะ เศรษฐีมาจุ้ยมีดีมองอ่ะจะมาตีตัวเรศราคุติมียงเดียวมั้งล่ะอะคุณนี่หุกลิมยี่ที่อาโมจอกาอุชาลุจุ้ยเมสุยจะมาเอาเราจุ้ยอามาปอแต่แกรอจะมาคุลุตียาราตุยตาหุตียาหามาเข้าผู้อุสบุจวะกาตมาเนปาจะมาเอามาตีเตียงตะเคจาราจะมาเอามาจอกาเอาคะแนนมาจะกาไปทับไปรอเนี่ยเท่าจะไม่ทุ่ชายดาไปเลยแต่เจ้ามาจอกาเมาเนตัวคงเส้นตอนไหนนับปอที่เจนซีวีอาลงอ่ะ อุ้ยสบู่จอยอาจารย์ชีวิตจีบีที่ได้ทำไมเนาะอามุ่มแอบบอกเราโกโจซาปีบ้าเมย์จะมาเลยตู้ปอมามาเจอในไหนที่บ้าอูอะคุณเราวุ่นยังบ้านในลักษณะเช่นว่าเราเมย์จะมาตีตัวตู้เรื่องตีโซนเนี่ยตีอาเมย์จะเลือกพี่สุกันนี่มั่งงงนอสซาบีอามาอยู่เที่ยวกับพี่ในทุกข์ความตอนลีโรเร่มาริยาพี่น้องพี่เอ็นเอาไปมาเลยแต่เราเนี่ยอีพี่ในเมย์อดีตเก่าหนี้เกียร์อายุเด็กแค่นี้เรามาไม่กันเนี่ยอีพี่ตอนลีเร่ ยากาโรเอพยอนิเซนจะส่งที่ยาวหาอาการดึงเอาลิวส์วางเวลาพิเอนเอาตัวยิ่งสวยทารีมาริยาเอปจิกาเรโกชาวพีตัวแห่งชีเร่ดีเชนิโกโจเดนตรัสสามีเอตัวปจิกาโกยาวไปกรีกาลงจงเซชายเนียมาตัวทากเรตัวทากเรเนียตัวจีเอคามาริยาเอปจิกาโกอาเชนิมาเปียดูยาลีโรเร่ปจิปยาเวโกกะละกะจามิวเยอติกาจารีเวเนสอาการมีพยางแกมาจับปาบิโลเจ นิมังเอปจิกาโกจะต้องมีอาการใจจาระนิมังอาร์โรปจิกาเอเอาตันยามา not for sale ยาวยามาเข้าบ้านสุริสานเองจะคู่กับกัตชาโตเลไม่ยามากะเวียวยังกันแล้วจากลีโรเลอเมดาร์โรนิมังจวะยาสวากงอยู่เว้นยาวนี่เดียร์ยาไรมาอาศัยในทุเรศวาชินีจานีนิมังยิสเวทารีมาริยาเอปจิกามาเดียวส่งตัวลีเดอคู่ขยายลุทิงาอบูดเบียนไลน์ส่งสัญจาบาโตเลอาศัยนารามาเมตุยาบี เอริเอจาวเนปตาบีอุสบูจโรพูดมาเลยเขาแค่นี้จ้าบีอุสบูจอดียาวอพวยเวนเวลาเกิดมียาที่พูดจามาแค่นี้ตะเกตุชินีดาตัวเจนซีตะมียาจะคุมาอาเซมบีบีจะช้าตุริกานาทพยาตากาอาเจนซีอุนิตะเกตุพยานีเดอคุเลตุนีเนยาเอนีเนยูเมลุเจนซีเซกุทากเดปจิกาโกจะช้าตุจะอุติยังกาและอุโมยายุกาโคยุตากเกตเชบี ที่ถ้าบอกว่าเอเยจีเดชมามาริยาที่อยากจะเกิดเต็มที่ที่จะจามาที่อยากได้เกิดสาวจะเกิดรู้ตัวแทนฮาตโลมาริยาที่อยากอัตมติเวลมียาวเขวาระจะต้องนากาอิโรมามาเข้าบ้านจี
อาจจะเรื่องการในสถานีเดียวกันจังตัวนี้เอ็มยาเบย์ยันอะไรเป็นเจ้าตีที่แต่ก้าวเข้าตามปอลาร์เองปัจจุบันเราจะไปเดียวอายุเด็กๆกี่สาขาเดียวกันเช่นไรลูกชายตาประตูเลยเอเดบ้าแต่ก้าวว่ามาเย็นอีกตัวมาช่วงกี่จีเดียวตาเพียบเองอุตส่าห์จะมาอาจจะไม่ต้องจีจามาแต่ก้าวว่ามาอยู่กี่จีก็จุดไรจีจ้าเนื้อสาสิตัวตัวนี้เขมียาปลาลูกตาเลยที่มาสาสิตาเสียพามาไม่ชิว เจ้าต้องยาวแล้วรำเหาเบาเตลูใส่ทายมาเยอะเสียดูสิอะไรภาษาต่างมาไม่รู้จมูกถ้าพี่พากย์สาชิลูเลยมารียาเนี่ยพัตตาบีอาพี่เสียชิลูบ้าตัวเบลูเชนีมาชินีเรสราเตบีอาติเชนีมลาเขาเจ้าขมยาเบลูตีนี่อะไรเจ้าเบลูตีทะเลสราแท้มารียาจังโอตียาบัวปอบีอาเยจีเอ็มมาพูลาแต่แกนั่นตัวตีตัวมาบีถ้าเป็นแม่ตัวยาวเนี่ยเราชิดีเลยเดี๋ยวตัวเนี่ยเป็นจิกาค่ะอะคุตุเลเทมายังนี่บี ขมย่าบารีพยอนี่อะไรตีตัวให้ลุดยาวกับปจิกาเอาไปลุยในมาเลยวันนี้หนูยาวันนี้จะดูเอเมอเซนดาร์โรมาดูนายองเล่ที่ห้องในเดียวยาเชงอะไรพี่อามาเอ็ดเวชินี่เรียบยังแล้วเชนี่อะไรสวานี่เรียบด้วยการเชงโอ้แค่พี่ชอบอยู่มังนี่ลียาอดอนยันอะไรบางอย่างตัวมามารียานี่เรียนยังจะเชื่อสิ่งที่อยู่ตอนนี้ด้วยเสียอีเอ็งจะคุยว่าอะไรไม่มังนี่ลาเว่ประตูมาเชื่อมาดูไม่การีอาตาสังนี่บ้า งาเอเน่ขณะเว้นจีหลังเมย์แต่ดีเนี่ยตัวน้องเสียอีแต่หน้าที่บารีอ่ะไปยังไม่เข้าละอุตส่าห์จะว่าเขาเนี่ยพี่อาบีเอ็งจีเสียสิ่งตัวนี้ดีตัวหาตัวเสียดีเนี่ยปัตตาบีเจ้าเล่มจ้าช่างจีมูเล่ไม่ใช่ลาบีตัวต่อเอรินี่อยากได้ค่ะใส่เทมาร์โรจ้างยอดเทเลนใส่ดีเว้นนี่ละเช้าลาบีละเฮ้เฮ้เดียวลาบีอ่ะเท่าเว้นเก๋มารียาไปมาเลยอ่ะด้วยมาสิเดียปัจจัยก็อ่ะด้วยเนี่ยมาเวลา เจ้าหน้ากาตาไล่เขี้ยบาทะลุเบียวไปมีเหตุจีกุมยาวกาเชื่อมาตัวเรือด้วยอุสบุจอกาหน้ากาในไล่ตัวลีโรเร่ที่เองจีเอมาลูมเนโรดาเบียวจารีอะคุรอเลลูเรชินีบาลาอุสบุจอกาเซเทมาไอโลจูมีเดเชื่อมาตัวนี้ลูจียาอะแค่จะโดนยาโกจับเสียตัวยาไปทางในอะแค่จะกู้ชีกุยาวเจคามาเย็ดดังไล่เดอะเทมามาริยาชีเดปัจจัยก็อย่าอะเทมาชีลากาวเนียบียาดลากาวขาบียาดลาเตเตชาชามาตีไล่ไป อุตส่าห์จะเลี้ยงหลานออกมาพี่เราอยากพิสูจน์ลองสิไปพี่ไล่ไปไปท้ายจะก็ต้องจีไล่ใจอาแค่ไหนบ้างยืดถึงมาปัจจุบันไปอะไรอย่างเต็มชีตเลยปัจจัยก็เราก็สามีไปรับมันไม่ได้มันมีอะไรไหมปัจจัยก็เอาใจไล่ใจด้วยเจเน่เทนี่รีก็ลงว่าตรีมีอะไรไปปัจจัยก็นี่ก็ดูกันต้อนไล่ใจปัจจัยก็เซซีเซซีจีนี่ยังมาไปปัจจัยก็มาริยาเนี่ยยกปงออกมาอะต้องเวลาตะเกียบตัวพี่ไล่ไป ที่น้ามารอปัจจัยการเรื่องมาริยาเนี่ยยกปงลาดีอาต้องเวลาลูดียาเกิดตัวจะพี่เนี่ยลูกชายลาดีอุสบูจะมาทูซานลาดีเนียงกุนีจ้าจะตีตีตะเกิดตัวพี่ตัวกามาเล่าในนอวีปัจจัยการมาจะมากูเห็นยาทาราทบอใจแล้วอุสบูจะตีวิตาลูดียาก้าจะเนี่ยลูกบ่าวเปลี่ยนไปอยู่จันทานีเดียบงลีฮอลงาโรเตียวสังปียาลาบออะคือว่าจะมาจะเกิดไปจำลองล็อกเอาอย่างนี้กี่ยาบีไม่ประตูเลย เชิงกูรันจำลองป่วยอย่างปุ่นไล่เจมารียาเลยมันก็ไม่รู้ละมาหอบูมาเพี้ยนไหนมูมารียาติดตัวกันจะจับไปปลุกมามารียามาเพี้ยนไหนมูจะว่าติดตัวจับไปสิหรอคุณลองสิเดี๋ยวปงสันยูเพี้ยนนี่เราอย่าบอกจีนี่ยังมาไปอุกาบอกมาจะเป็นมวยริกาจะจ้ากันเนี่ยเนี่ยลองน่าลองอะไรอ่ะด้วยงูใช้เงินตัวเลยมูมองนี่เดี๋ยวเนี่ยนามาเลยขนาดจะมาไปอายุสุดแรงยังตัวลีโรเลยเอริกาจะมา แกจะไปเอาลูกจะไปเอาลูกแต่ก็เอาให้กูยืนตั้งไล่ตัวเลยมูดอะไรแต่ไหนจ้าตัวแต่งอ่ะพี่งูมียาวตัวบ้าจีอ่ะพี่มามัวแต่พี่พี่เนี่ยเต้นลาบีก้าวมาจังยืนมองซีมาเห็นแต่ที่ที่เนี่ยสั่งนี่อะไรตัวก้าวมาทายเนี่ยเนี่ยเอ็งจีเสียสิ่งก็มาจากคณะแรงจีนี่ตัวเลยอุสบุจอยยี่ยงรามามาจุยาบีทายเนี่ยเนี่ยเจ้าบ้ากันเนี่ยสิ่งเนี่ยพี่ตัวไอ้ด้วยอันนั้นจะจ้าเลยจีไล่จีพามารามาชี ตัวต่อเลยตัวเฮสเซทมาโรกาน่าเข้ามากูเชื่อบอกแต่สองเดียวทายนี่ยังรู้เทมีเดมองเสียมาเท่ๆแบบยาพี่ตัวบีมอดอกก้าหัวสนุเอรินยามาบ้าบีเอ็นเซกุไลเดดีใครมาบีมีแต่ลองกันทายลูดียาวกาแต่ใจใจเนี่ยมอดอกก้าเสียเสียวยังลาเร่ฮอลูเน่จะดูปาลาราเมล่าเฮาเดฮอลูว่าเราเตบีเม่แม่จันโอเร่ปะปะเปียวเร่เสียใจเตบีเฮาลาเฮาเดตัวแลบีเม่แลบีจันโอเร่มาเล็กกว่าเนี่ยบี เจ้ากูบาดเจ็บตั้งมาเลยบาดที่ชิลตั้งมาเลยกูเล่าท่าให้พี่กูกงดีอยู่ละมาริยาไม่กูรันตะเคียนมาพูดละก้าวไปเรียกเชียวทาไปแล้วนี่เท่าแต่ไม่มาชาลัยได้เลย
เมียเราคงเส้นใจไงลูกอาจจะไม่ติวอาจจะไม่ใช่เมียไม่กลิ่นมาหรอกอาจจะสูญเหตุยาเลยแกพาเดียวเจนตีเลยเจ้าก็คนละแบบยาที่แกสาวอยู่จุดตัวเนี่ยจะลุกเชิญลุกออกมาเข้าป่าวอุ้งสบู่จะใครลุกขึ้นมาบ้างพาไปพิจารณ์เมื่อไรชาจังอาจจะไม่ใช่เมียกลิ่นเดียวตีกี่อะไรสิใครเนี่ยตัวเลยตัวจะมาเนี่ยตัวตียาบีใครลุกเดินเมื่อไรไปเจอเลยแกจะว่าเบียวแกจะว่าอุ้งลุกออกมาเลยลุกตัวนี้เรียนยานเนี่ยวิทยาจะจ้าว มูดะเพื่อเพื่อยาตัวนี้ที่อาจจะจ้าวประตูมาจ้าไหนน้องมามาเข้าไปอ๋อยังเห็นยังไม่ตื่นไม่ตาเลยตัวลีโดเลยที่เชื่อใจดีหรอประตูมาไม่ตีลายจ้าวว่าจีมองเส้นเลยจ้าตัวนี้การไปมาเย็นเย็นลูกาไม่เห็นไม่มาเย็นเย็นสิริโกมอดอกาจึงเอาลังชาบีนะไม่เห็นว่าเป็นชาลายาไม่ได้ดีท่าลาลีโดเลยนาจีเอมาร์อุสบุจอดียาเปียกเชมลาเจ้าหนี้เดือดจ้าวแต่เพื่อตัวก้าวจะนู้ดริกาไล่ชาชายา มิลล์เปียส่งนี่เดมอโตกันเองการเรามิลล์ทารีอลังตะลังงูตรีจ้าเลยอุสบุจอรอมาตรีจ้าบีน้าสาวมารอไปเลยดีกว่าอาจารย์จะอเมพื่อนบีไล่ชาจ้าลีโดเลยเทโลเน่นิมานูตรีมาริยานีเดมิลส์เป็นการเอ็นจีชิอาสิโอตัวจ้าลีโดเลยมุ่ยจะเรียนที่เอาพี่เนี่ยกูบอกกูแล้วที่แมนนี่เดนิมานทามาตอนนั้นเนี่ยแล้วเนี่ยจะมีตลาดดอกปลาอะไรเอ็งเอาจีกูจะเข้านักเข้ายาวเขยบุเรด้วย แต่ถ้าพี่นี่ยังไม่ไหวแล้วเนี่ยมาชิลเองไม่รู้คำแม่บีเดมีอย่างในทูจีไรด้วยเนี่ยแสดงในจอในเจบีเอ็งจีเนี่ยมันมีมวยมาแม่แต่ในตะคุชินีบีและในมีอย่างในทูจียามีเหล่าเบสซินีเดมอจอการ์ตสิโกแลนปิโรมิอาเดเอ็งจีเชียไปกูแลนจีเดค่ะทะลุจ้าจ้ามีอย่างตะโจกูแลนยังในด้วยอ่าวตัวเองแต่ก้าวไปหน่อยรอแต่ไม่จีลาวิพีเจก็ลาลูมิโอพูจีเดียวเนี่ยแต่ต้องเสียอยู่แค่ชีเดอันดูตมีเดียกูดูยาเร่ ตรงนี้มาตรงนี้นาฬิกาเทนชาสามเงินสี่ลูกฮันเองจะกล้ากวยอเมริกาชีเนียมาเดียวในเดียงอากาศกวยอยู่เพื่อเย็นนี้ละซึ่งวันอากาศยาวตั้งวิพีเดียวมุ่ยมาสู่รับวิพีย์นิมังะกามอมาสาวทารีอุทกุชนัยเดย์จันว่าใครตัวลายเนี่ยแต่ละจูนี่เนี่ยเชื่อใจตัวลมยาลุดิโอเวลาระบาขณะลมยาโมคุลุยานัยมาละไปรู้อาจารย์ในวิพีย์ที่นี่ก็ไม่เนี่ยลาตินเนียมีรำเข้าปุ่นอ๋อโอ้ป้าจังอะไรจะรู้เพียงลมเต็มมือเลย ตัวจะมาเก่าเก่าตีเลยไปรู้คุณมาดูบุญเนี่ยบุญเรื่องดีอ่ะกูไม่เอาตีเลยเหรอเฮ้าล่ะอามีนาน้าบีดีลูกว่างารู้ลุงอยู่เลยมาเข้าผู้เชื่อไม่ตีดีลูกว่าที่แกรู้ตัวจะมารู้เรื่องลูกเซนที่ยังมาเข้าผู้มารียาเนี่ยยังนี่ต้องไม่สวยที่เอาเพื่อนตีเหรออ๋อมารียาเนี่ยไม่สวยเหรอเอ้าเสียไปที่แกรู้จะมาลองว่าไม่สวยเช่นเช่นเพื่อนดูยาระเสียงเหมือนสาวเสียไปฮีอ่ะพี่มามูลีรีชินีเลยไอ้เนี่ยกูเป็นมาเช่นเจ้าตัวมาเลยยา จะนอนในเมืองนิมังลูกเข้าไปจะนอนยามาลุมยูที่เอาไปมาริยาเปียวเปียวลูกเชนจะงูจะมาตีไปจะมาเนี่ยมีอามีนาลูกเข้าไปมาริยาก็จะมาเห็นยิ้มมาตัวสบายอะคุณลูกดูยาราวันตาไปเปียจะใช่มาริยาอยากไปมาชินในมาตเลยจะนอนตัวเนี่ยด้วยสนุลากีราวามาริยาก็วิ่งเงียบไปยามนี้เราอยากเชนตีเดียมเข้าละตีไปเลยอะคุณลูกเสร็จตัวเนี่ยที่มามาชิดเดียวจะเนี่ยมายามนี้เลยเชนเศร้าในเมืองสวยนอตัวเนี่ยดูยามมาว่า จะลบยาไปอาจจะงูขอตัวลีโดเลยฟีนัสเอเกอร์มีพยาแก้มาเจ็บปานนี้เด้ปัจจัยพยาเวมาบีเข้ามาเป็นนิมังยิ่งสวยเกเรมาริยาเย่ปัจจัยกับพยาลาเรด้วยเจ้าชู้ตัวปมมียาพยาลาเรดีเอจะมาเป็นมีพยาโง่ทัดเจ้าแล้วนบีมาชีเอต้องเสด็จนิยามาเตยส่งนี้เด้อุสบุจอยลังโง่จุยาเรตเริงโก้ใจยาลีโดเลยที่ตระเนจ่ายค่ะนิมังะเอียงเจ้าชี้อาศิโก้แต่ชอบยันตัวเร่ขมยาญาไปยาลาเรงะ ป้าจันนี่อามีน้าสุรลุนยาโกที่เอ็มอาตรีเกล้าลากูนิมาวนิมาวงะเขาเงียบใจเด้ปีนาวก้าวจะเนียมายาทากเกบีเนียวตาเอ็นจีชิอาสิโอตัวใจคำยาขอรู้ตาไลขยาเร่จะน้าใส่เทมารอคลาลาเมียปะปลาลูกาตาเรียตาน้าเสียกังจาวาเร่ตัวอาจารย์มิชิเบลูริโออันนี้ปิวลิมิชิจาวาวยาพาเวปิโยตัสเซตีเอสุไลตาเนเร่เจ้าจ้ามาพบปุระนิมาวงะพามาเปียวเวชิมาชาวตัวยาอามีตาเลนาวกาเนไลตัวเร่ ดูแลที่อามาไม่จุยบาลาแต่กาบเอาเนี่ยมันนิมวยนิยามารอยากาตุกุบมาจ้าเกเรมวยเหยียดจุยาอะกวนไหลเทนี่เดพองดูเรตันนี่เดจะมีบ่มารอเชียร์เรตเทนเจนี่เดยามยาซาซาโมเปตุพเนเชียร์เรตาจุยาเปแต่ชาเชียร์เรอตุกุมาไม่จุยาเปยาจีแค่ไหนมาอุซบุจอจุยเรียดีเดตุทวีตัวอะไรจีแค่ไหนเปลี่ยดีนี้ก็ลดตัวเปียมาป้าเจ้าตียาตเรมติอยู่เนาะอะเจ้าโนมีตีราพิเศษเพี้ย ถ้ามาเมื่อวันนี้เราก็ได้รับเสด็จจากเมพิพิธีรับเช่ามาบ่ขมิ้นพิจารณาไปแต่ชาตุปมามิสริยาสิเนมาเก้าใจนี่รอ
ตัวพ่อมาเลยมาการมุริยาจะคุยจะคุยยังลาบอยู่อาตาตียายที่พี่ตัวนี้มาบ่เนาะเช่นไหนมาเลยอาคุโรตีตัวเราโยกเอาหน้าบ่เบียมาเอเลมาริยาตีจังเจนสีมูปอลัยเท่าไหนมาเนียไม่ดูดูอาคุโรตีตัวเราเลยอีลาบ่เอรินียาเอฮังจีดึงเอาเล่นเล่นเจี๊ยวจ้าตัวเลยน่าจะทุรุจ้าจ้าพามาไม่ดูยังไงด้วยอาเปียงเอาทักกาเช้าวันดึงเอาไล่หลังจีไล่ดี แช่น้าแพทย์จะนี่ยาวเด็กค่ะช่วงนี้ใช่ไหมห้องนั้นเปียกสีนี่เด็กเอากูจะช่วยกูดูยังไงอันนั้นก็จริงอ่ะเอากูรีมาอีทายสายกูดูยังไงไอ้เทมาตัวที่เอ็นแม่นักคู่บาลานี่จะคู่ว่าพาจันเพียบีจันจะคู่ว่าอามีน่าสุเรดูเชื่อสายกูจริงอ่ะพี่สังอาเนี่ยแข็งจังยิ่งเคลียบีโอ้ตัวพี่เราได้แต่สีสุรามันมาเวลาที่น้ามาเราเนี่ยเอาตาเอริเอ็นจะเชื่อสีมาเปียงเงี้ยจังลีโรดี น้องสองสูบไปเวจันบาริกาหนีมาอีสุเอเกเรมาริยาเอเบจิกาก็วีนัสเอเกเรมิสุโกสุขุยาชิเรเอริเบจิกาโกวีนัสเอเกเรมิปยาแกงานในเดซเซนชิยองยิ่งเจมูปยาไรมาเชยสุเอปยาตายเหตุว่าตาวันชิตุริกาอยู่สองตัวใจเบจิกาตรวจยาชิเรสุเจงวิเพียบีเอเดชิมิงวิรูปิงวิริโกอามิตาโกปิยาและกางะละมะแคมบีหนีมางะตัดยันจะใช้ชาไลเดขมยานี่เนี่ยเจงวิโอมาต้องสวยเจมูสุเอ มาริยาจะยิ่งสูบอยู่ตะคุกุลูไปไล่ปลาลาบยาตัวจะลูบมือดีเปล่าบยาบ้าจังเลยสุรตุมตีเดียวอัตชนียาเนี่ยชินีบาดีเลยขมยาใส่เทมาเปล่าส่วนนี้เลยเปล่าแขนซ้ายนี่ยาตะเลสุราจะน้องโกเจนสาวาเรโกนิมังเอทำไมขมยาเลยปีนยาเดียวไปอัตินยาเชียลูเดียวไปแต่เราส่วนนี้มาท้าวันเนี่ยบยาโกใส่กูกูพี่บ้าขมยากะจะน้องส่วนนี้จีบอยู่ใส่เทียทียามียาพี่นี่ลุงยาเทนิดละมาหอบผู้บยามาริยามาตีเดียวสุรอเมเม ตัวนี้จะน่าดีกี่ปีบีจะนี่ใจตัวเปลี่ยนอะไรไหมขมย่าก็เลยกระเจ้าขมีดาเจ้าข้าเป็นมิตรลูกพี่บีร์จะน้องมาตัวบีทำไมบีฮะจะน้องเปล่าขยามมีอยู่ในมือสุราจะน้องตีไปน้าแต่จะไปเผยเช่นทับบีบาจะไปด้วยมาจะน้องเปล่าทำมาเหมือนสุยจะน้องมีมาบีอยู่เปล่าไหมจะลูกเปล่าอยากมีดามาน้าแต่พามาทับบีร์มาเปล่าตาเราบ้าจีกูจะคือลองตีเส้นยันตะเลี่ยชินีเดมีบุตรมาเทตานเลยเต็มวิตาเลยมาเทเจ มีกงวิริกาเต็มใจเนี่ยยันนี่กูดูมาเปลี่ยนเรื่องชินีเดนี่บ้านเนี่ยมันมีมวยมาชีเดจับยาเจตคือบ่มาจะโยเกตุนี่แต่สวาทายนี่ลูดิอังชีเดมาริยาตาพี่บีเดตัวมาหาอาตมาชีวัยลูดิอังเกตุชินีลีเดแต่จาร์ร็อกโยเกจิทามาสกัดแต่ทลายเดมาริยาเตยเอชินีฮะเตยเจนตียาเย็นเพียบเจจะมันลองสีบ่มาอย่างนี้เจนพี่บีตัวจะงามีเดไม่กงูกังสวาพี่จ้าบีร็อกเต็มที วิญญาณโลกามาในลูดลาถ้ามาโมโหลูโลกาเอาเปลี่ยนตัวลูบาดลาโอ้แต่งาลูโลกาเอาเปลี่ยนตัวลูเรศุโรลูโลกามาตัวนี้ไม่ต้องเสียงจูริชินิกเกปิบิโอจะลงมาเพียงเอาไว้ยาวเนี่ยแต่ยังวิญญาณเปลี่ยนขอบปีว่าไม่ลูโลกาอยากได้ขามาแต่ยังบอกว่ามาเปลี่ยนเช่นเมื่อวันเนี่ยเปลี่ยนสมาสิลูงาสูดังไรไปแต่เนี่ยแต่เจนเดียเนี่ยจงด้วยนิยาเสียงอาจารย์อยู่ตาอายุเปลี่ยนท่าบิโอจะลูเปลี่ยนลีอา มารยาเยสัยอายุอัจฉริยะมาจากที่มีเชียงอาพิจารณาพิจารณาดีมาจะคุยจะคุยเปลี่ยนปอลาลีโดเร่ช่วงที่จีก็มีอาพิยานาตรีมีมีตัวยาตัวมาตรีพิยานาเรชัยมาในวิสรามากูจึงเอายังนี่เราตรียาเร่ที่จังนี่กูจีตอนนี้เซมาจากที่มีกาลากาจงตรีกี้อาจังนี่กูเล่ตรียาในมีเราที่เชียงมามีมาในตรียาเรจังเลยปารีอุสบุจักกูวันนี้บัวเนลเลสากี้อาจังนี่เลยปารีตัวมานี่เนวันนี้บัวเน ลุลลัลชินีเกษอุสบุจักกูเปลี่ยนในสัตว์นั่งเกเรปงอยู่เลยตรียานี่เลยใส่ดีเงี้ยมุยานี่ค่ะมิมิขนาดกูจวนจันยามาเฮลินชนียานี่กูนี่ยาลาบาบีเอรินยามาอปอกูจังทันนี่เลยส่วนโจเน่ตัวเลยเต็มยานี่โจจะช่างงมียาเลยเอริโจมาเต็มยานี่ตัวเลยงูโจจะช่างเกตุยังต่อไปเลยชินีดามาริยาเตียวันนี้ฮะเตียขนาดกูจวนตัวเปลี่ยนเลยอย่างสิเกเรบีเตียมพิวเกตุกันดียากาปีเดตแต่แดนได้ เต้นนี่เนี่ยลูกก็มาสนับในทางกุญแจชีวิตมีเพราะว่าจะชอบลงมาเปลี่ยนเสื้อชั้นมีมือเนี่ยเปลี่ยนสมาสิลูจะน้องสุดท้องไปไล่ไปเลยช่วงเกิดเจียอัตนาจะพี่พี่เนี่ยดูยามาเปลี่ยนกวยตัวเลยค่ะไอ้หมอจ้าเนี่ยกันนี่เช็คเนี่ยแล้วนุ่งลาตะเกิดตัวเนี่ยลองเพื่อนจีไล่เจียมียามาท่ากับกูเปลี่ยนอุทกเขยเลยมีบาริยาโรตัวมากกว่าอัตชันเลียเปลี่ยนตัวใหญ่ด้วยวันตานี่จ้าเรามีบ้านหน้าบ้านทางกุญแจอาจจะจะเปลี่ยนไปเนาะก็เลยก
ตัวเนี่ยปองยืดอยู่วัวมีอะไรตัวเดียวลาไปอ่ะเนี่ยลาชาตัวเลยปัจจัยเก่าเลยงารู้ตัวเปลี่ยนไปเลยดี
ตัวคุณยามาเปลี่ยนไปไหนบีตัวไม่เจอเนี่ยมีอะไรต่อมาเพียงไหมเธอเลยเปลี่ยนอะไรใจด้วยแล้วมาจุดเดียวงาการจะเจงเอาจ้ากระลากระจ้าอะไรต่อหลีดเลยสิเทม่าล้วนสมุนเอตุมาริยาโกตัดยานี่เลยยาวไปเชียงลามาเอเชียมาการจะเสียแต่ใจยาบีมาเชียงนามาตะการเข้าแต่โบราณเลยเช่นนี้เดี๋ยวมาริยาตาเพียบไปเลยมาริยาก็ตัวยังกวนเอโกเปลี่ยนอะไรด้วยสิเปียพัฒนาเลยดีมาริยาก็สิวลากุยยาตายปอนอ เข้าใจลากุยยาตัวลูกมังงะขอตามไปสวยนามะมังขยานักกูไล่กุยยาเก็บไปเลยกูว่าถ้าไอ้ดามาริยาเอ้อคุณลองมาริยาเนี่ยเป็นอะไรสงสัยกุยยาระกูรอติดอยู่นะเว้ยจะมาเลยมังเนี่ยถ้าเจอทำยาเปล่าระบาดไปมังเอ้แต่จีเซ่เรื่องแข่งจริงอยู่ยาวดอมะที่จะนาริโกมียาเอ้เอริกามาริยากะปีเกเรียเพียบเพียบดีกูเพียจังก็สวยเปล่าเปล่าเลยรอเร่ถ้าเพียงแต่จีก้าเลสซาตเมียเป็นยังไงล่ะวันนี้พ่อเนี่ยลารามอเป็นเอ้ มาริยากูเรียนยังลาไปหรอกูเห็นพี่อาพี่ตัวนับปอนอเข้าไปเสียตะเคียนสีมาควันดำไปหรอจะมากูเรียนยังลาเกล้าบ้ามองเห็นกูเรียนยังนี่เด็ดชิดตัวใหญ่ชิดตัวยาวันนี้ล่ะลูกกูเรียนลาสุรามามาไม่ค่อยใช่ไหนมูลายเอริเทนัวโรใส่เทม่าทูบุนยานเนปามาค่อยๆจะทำตีนังเกี่ยวแต่เช้าปัจจิก้าโอเคอยู่อุสุบุจโรเปปงเบนิกเลซ่าเชเกสราเบียวเบาอะไรอะไรเสียตะเคียนสีสนาฤทธิ์บาเบตัววิญญาณอยู่สีขัน อุ้งสูบจอโรกุลแล้วต้องเปลี่ยนกีฬาบาเบจะมาเราเสียใครในแต่ละปีอะไรวะครับพี่ก็สิลาเลยค่ะลูเซนเซกันเนี่ยวิญญาณบัวยังสามีลากันอะไรอยู่ไปลุยเวจเลยถ้าเราพิจารณาเรื่องบีดีลูกเชนี่ยังรู้อะไรวะไอ้ลูเราไปรอจะมาเป็นลูกแข่งสาขาอะไรสุราอยู่มองตีเหรอที่บ้านมาริยาเอ๋มองเลยมาริยาเนี่ยถ้าดูแข่งสาขาอะไรวะไปอะคุณรอพิจารณาเรื่องอารมณ์ปีตัวบีสุรมาริยาก็มีอารมณ์ไหมพามีมาเลยมองเอ๋ มองยังไงมาชินี่เดมาริยาบอกท่าเรื่องเช่นเช่นเดียร์อยู่ตีเราบีบอนอมาริยาก็ย่อมองผมมาเป็นลูกทบทามาเลยที่สักก้ามีเสียงรำลือระบายมองเอ๋เช่นเช่นเดียร์แต่ในประเทศไหนจะมาท่าเรื่องเดียร์ก็มองทัดดอกไม่ย่อเบาภาษาก็เปลี่ยนยากใช่อามูยาวจี้อยู่เนี่ยมองไม่ตีไหนมูลายเอ๋ตีเอาตีไปแต่พี่แม่ภาษาก็เพื่อนเปล่าจ้าเจนตีลงบีดาบะแต่พี่มาริยาก็มองในจูยิ่งมาเปลี่ยนไล่เข้ามาปอนอมาว่าโอ้จะมาเอาข้อต่อมาเมื่อไหร่ อะคุณเราจะมาย้ำไรที่เอาเทปเจนอมลบยันนี่หลังมาพูนะมาเข้าเปล่ามาริยาเอ้แต่ในใจมาริยาเนี่ยเปลี่ยนตัวมาใส่ที่อาติเนลุจะไม่หงส์ซังนี่ละมาริยาก็เชื่อเสวยเนี่ยซังนี่จะใช้ทุนายามีมังอ่ะตีว่าเปลี่ยนเชื่อตัวเอกุลิกุทวีปะทางไหนลีดอเร่อเมริกาเพียวเมสุยมังเนี่ยซาดริกเลยก็จะมาอย่างนี้มาผู้สาวแบบเดียวกูตัวอย่างตลกขันซานี่ยาระจะมาอย่างมุยาเรียวไม่มีเกี่ยวละเชื่อมีตลกรอชีบะเอ้ ทวิเมฆคู่เลือกเพื่อนเปลี่ยนใจดอมาบีเศรษฐีมาปูเปลี่ยนจีนูเพื่อตัวตัวเบมาอ่ะโรลีซาตานปูเปลี่ยนมาบีมาริยาก็อับยองลีเน่เปลี่ยนเน่นิมเอาเอียงเวเน่ก็จงเวลาเร่ยาวไปจอลงเก็บมือเลยได้ใส่เชนเอตูอับยองเป็นมาอามาอุนิกาพองลานีบีการจะมาอามาอี้ดุยเกนเซนตัวบีเชเชนยาตายอันเลี้ยงหนุ่ยเน่ลาป่าตายานีบีเพื่อเดชตัวน่าอุดรการอ่ะชิการเลยบีแต่ชายยาริมาตัวอุดรอี้จีรามาโมฮอดอบาจี ทีนี้ยังก็สตอรี่ว่าชนิยานในทั้งในเดนสตาร์เบเกอร์ร้องสายตัวปีนี้จีบยีตาชาร์เรตียาเปียนเชตุสุเรเซเวนสายาเซเวนซาสงโอทั้งในเดนสตาร์เบเกอร์ร้องนาราคาตุเยกูสตอรี่ว่าชนิมาสุยเลยเพื่อจะได้จานในตัดสีแม่สังเลนจางยาริโกสังเลยยูเซทั้งในเดนสตาร์เบมาพิลูสามีอาจจะชูอาเปชิเคนจับบ้าองลุบยาใจเน่ทีนี้สีสันในนกสปาร์เช่ชิเคนเปลุกเจสุบาเช่ยังเลยส่งดีจามิโน่บาย